드레이프 커튼으로 공간에 세련된 분위기를 더하고 싶으신가요? 오가닉 크라프트 드레이프 맞춤 린넨 커튼은 도톰한 두께감으로 프라이빗한 공간 연출에 탁월합니다. 자연스러운 내추럴 베이지 색상은 어떤 인테리어에도 무난하게 어울려 꾸준히 사랑받고 있습니다. 핀과 링고리형 설치 방식으로 간편하게 커튼봉에 걸 수 있어 실용적이며 사계절 내내 사용 가능한 리넨 소재로 쾌적함을 유지합니다. 실제 구매자들은 색상이 자연스럽고 고급스러워 만족도가 높으며 포토 리뷰 작성 시 혜택까지 누릴 수 있어 더욱 매력적입니다. 공간의 품격을 한층 높이고 싶은 분들께 적극 추천드립니다. 지금 바로 더보기 링크 확인해보세요. 감사합니다.